안녕하세요. 이벤트연 일싱입니다. 결혼식이 안 눌러지는데요? 일뽀 고마워. 그리고 연 구독설. 니네들 아무리 그래도 소개팅을 줘야지. 아니 고이처럼 하냐? 나도 못 참아. 장떨갱. 뜨거운 태양을 걸으며 너에게 가고 있어. 한 번 더 나에게 질풍 같은 연기를. 거센 바람 높은 파도가. 난 왜 날 수 없는 걸까? 저기 날아가는 새처럼 나도 날아가고 싶어. 워우워워. 내일을 보고 사는 사람한테는 오늘을 보고 사는 사람한테 죽는데 나 정담포한다. 금인빨 빼고 모조리 씹어먹어 주마. 피카. 밤이 되었습니다. 마피아는 의사를 죽이지 못했습니다. 사람이 언제 죽는지 아느냐? 맹도수프를 마셨을 때 맞다! 날 죽이려 온 남살자는 네가 처음이 아니다. 그리고 마지막 인사! 슛!